나뭇가지 색을 칠하려 합니다. 황을 물에 풀고 대자를 섞어봅니다. 대자를 더 넣습니다. 녹청을 섞습니다. 수감을 조금 넣습니다. 색을 봅니다. 너무 노랗습니다. 대자를 좀 더 넣고 수감도 더 넣습니다. 아직도 많이 노랗습니다. 수감을 더 넣습니다. 물감을 더 넣었으니 물도 더 넣습니다. 물감을 조색하는 것이 어렵다고 하시는 분들이 많은데 조색할 물감을 짜놓고 조금씩 섞으면서 원하는 색을 만들어가면 됩니다. 처음에는 항상 물을 많이 넣어 묽게 타서 칠합니다. 어두운 색보다 밝은 색으로 먼저 칠하게 되면 크게 실패할 일이 없습니다. 주의할 점은 색을 칠해놓고 마음에 안 든다고 색을 바꾸려 할 때 보색 관계의 색으로 바꾸려 하면 색이 확 어두워집니다. 같은 계열의 색을 조금씩 바꾸어 가면서 몇 차례 덧칠하면 원하는 색을 낼 수 있고 어느 때는 생각보다 훨씬 예쁜 색이 됩니다. 중첩의 과정으로 생기는 색은 그림 그리는 즐거움을 더해줍니다. 먹선으로 밑그림을 그릴 때 나무의 주름을 같이 그려 넣는 것이 나무를 그리기에 편리합니다. 바위색을 조색합니다. 황토와 녹청, 수감을 섞습니다. 색이 눈에 보이는 것보다 한지에 칠해보니 너무 노랗고 농도가 흐립니다.
돌을 더 넣어 섞습니다. 농도를 맞춥니다. 바탕과 같은 계열의 바위색을 만듭니다. 바위 전체를 고르게 칠해줍니다. 이번 바위는 황토와 대자를 섞습니다. 황토 색깔이 황에 가깝게 보이실 것입니다. 물을 더 넣고 약간 묽게 합니다. 바위 위에 얼룩은 오히려 더 멋진 효과를 내는 것 같습니다. 후분으로 초벌칠했던 2번 꽃을 색칠하고 발임합니다. 흙내와 지분을 섞습니다. 밝은 분홍색입니다. 흙매를 좀 더 넣습니다. 대자를 아주 조금 넣습니다. 이제 색이 보기에 편안합니다. 꽃이 겹쳐지는 부분에서부터 칠하면서 너무 많이 나가지 않고 발임합니다. 발임붓의 물기가 너무 많으면 번지게 되니
붓이 촉촉한 정도여야 합니다. 발임할 때 항상 주의할 점은 발임 붓에 묻은 물감을 휴지에 닦으면서 다시 발임해야 얼룩이 생기지 않습니다.